相公，我到那边去看看。张先生。 啊，小师父，那旁帆影飘飘，却为何啦？ 哦，只因前朝相国薨逝，崔夫人与莺莺小姐扶灵柩回博陵安葬，路上不靖，暂居寺中，三天道场，今日是最后一天。 哎，相公，该回去问书了，你还要赴考呢。 相公有事未请我。 请。张先生，崔家女眷来了，请暂且回避。请， 请。红娘。 老夫人。 搀小姐下 是。张先生，张先生，喏。 哦，哦。小师父，实在怎么观音现世了？ 先生看的眼花，那是相国千金莺莺小姐，身旁的是侍女红娘。哎，张先生。 小师父，实在听你言讲，夜间还有做法事？ 只要做个通宵呢。 哦，小生愿得一奉二载，追见已故父母。 哦，待我恳请师父。 多谢小师父。 请。 请。 阿弥陀佛。小娘子，可是莺莺小姐身旁的红娘姐么？ 何劳动问？ 啊，小生姓张名珙字君瑞，本贯西洛人氏，年方23岁，正月17日子时建生，并不曾娶妻呀。 我又不是算命先生，要你的生辰八字何用嘞？ 哎，红娘姐。 啊？ 小姐，可常出来走走么？ 出来走走便怎么样？真是个书呆子。 哎，红娘姐，哎，哎，红娘姐，红娘姐，啊，待玉人归去，太匆忙。愿佛慈，何不再做三伏阿长？小姐你若去老学堂，月色横空花影满庭。我侧着耳朵听，我捏着脚步行，登假山，我在墙角边儿等，等我真真切切、袅袅婷婷的小姐 红娘，开了角门。晓得。忙听得角门儿呀的一声，风过处人未到，异香袭身。我踮着脚尖儿仔细听去，比初次见她时越发迷人。小姐，香点燃了。一支香，愿仿佛早升天庭。二支香，愿老夫福寿康宁。三支香，小姐，为什么今夜到第三支香是没有话了？这红娘来替你祝祷吧。三支香，燃尽时最最要紧，愿小姐配个如意郎君，貌比潘金，才高八斗星，恩恩爱爱成双对，前日我返回佛殿，哎呀，碰见那个秀才，他对红娘深深一揖，说：啊，小娘子，不是莺莺小姐身旁的红娘姐么？我说，何劳动问。他便说，小生姓张名珙，字君瑞，年方20有3岁，正月17日子时建生，并未曾娶亲呢。 谁要你去问他嘞？ 哎呀，谁问他嘞？他还问东问西，被红娘好好地抢白了一顿。 哼，你不抢白他也罢。 哼，这样的书呆子，我不抢白他，还不知道要做出什么疯事来呢。 红娘， 啊？ 这件事你对老夫人说过没有？ 还没有禀报过老夫人呢。 这种小事，你不告诉老夫人也罢。 红娘理会。哎呀，小姐，你看夜长中天，你再备一香吧。 哎呀，小姐长大，必有深意。我不免告你一句，看她如何。月色溶溶夜，花阴寂寂春。是何林下不见月中人。 好清新的诗啊！ 哎呀，小姐，听声音好像就是那个23岁未曾娶妻的书呆子呢。哎，小姐，你也和他一声，小姐。 兰桂生寂寞，无计度芳春。了得莺莺在英莲长叹声。 小姐，夜已深了，怕老夫人责怪，我们回去吧。小姐。怕这客官相思品更添。发错，灵柩天生中就在寺门，你再去打听，再去打听。 小心层层破财神。真叫人惊开了无门。 怎生见老母为我捐性命？怎生见先父临寝观音？怎生见白天为我化灰烬？怎生见父把终身早绝灵，他说他临别而命黄楼参将。 小姐， 死于残生。 儿啊，慢慢哭，慢慢哭，小姐不哭，小姐慢慢哭，小姐方才不哭，佛家普度众生。哦，待老衲问过合寺僧等，可有退兵之计？哦，好，好，善于退兵是永福老僧重重有赏。哦，愿将小女终身。 母亲。 儿啊，虽不能门当户对，也将是献于慈悲之人。 夫人。 啊，请长老传话，合寺僧俗才能退得贼兵，老身作主，倒赔房奁，将小女莺莺与他为妻。 老衲遵命。 哦，莺儿。 合寺僧众听着，若有人能退了贼兵，老夫人作主，将莺莺小姐与他为妻。 长老。 哦，哦，好，好，好。 合寺僧众听着，若有人能退了贼兵，老夫人作主，将莺莺小姐与他为妻。 张公来也。好听得钱家里贼兵围困，救终身无玉女，杀我财神。虽没有出师表，下马书信。 先生一介书生，虽无破解之力，怎能退了贼兵啊？ 毕竟儿皇嫂子无权贼兵。适才被长老说过，若已退得贼兵者，将小女莺莺与他为妻。小生无权怎恶，义不容辞。哦，就请先生速速退兵。小生先用着长老。不不不不不不，老衲不会厮杀，请先生还个别人吧。 不用长老上阵杀贼，你这出去与贼兵说，夫人本当将小姐送与将军，怎奈小物在身，与君不利，请将军人马暂退一箭之地。3日后，功德圆满，小姐换了吉服，搭配房帘，送与将军。 那3日以后又当如何？ 哎，长老可知关西白马将军吗？ 哦，白马将军，谁人不知？白马将军连统10万大军，镇守蒲关。哎呀，可没有军令，他不会发兵啊。 小生与他八拜之交，只要一封书信，说是张珙被困在此，救兵指日可达。 哦，这就好，这就好了。只要白马将军前来，何愁十个八个人非夫？ 就请先生修书。 哦，书信嘛，夫人晓谕已见，小生早已写好。 啊，如此待老衲告与贼将知道。好，好，好，好。 多谢先生。红娘。 老夫人。 搀扶小姐回房歇歇去。 是。小姐倒看他不出，这个时候他倒一点都不傻了。 但愿他能退了贼兵。 小姐但请放心，回房歇歇去吧。 哎，张先生，你真的能退了贼兵吗？借着月光影儿嘛，看看衣冠齐整么？ 哦，原来是他来回不已，真是个风魔酸的。 哦，红娘姐，你看小生这乌纱帽儿可曾擦净啊？ 他光有滑倒苍蝇，你酸溜溜酸到腰根。 红娘姐，小生看中没有一些体面啊，正好去见老夫人啊。 你灭口一计就将人，两半功劳是红的，何况你里头私藏韩流文，小姐待你早尽心。先生，请吧。 红娘姐先这一步，小生随后就到。 张先生，你可要早些来呀，谁叫我再来请了。先生少礼，老身也有一拜。 哦，小生怎敢当得。 哎，我一家性命，皆先生所得获。今日略备小酌，聊表虔诚，请张先生满饮此杯。 长者赐不敢辞，小生拜矣。 请张先生上座。 哦，老夫人在此，小生怎敢上座？ 哎，有道是恭敬不如从命咯。 如此告坐。 儿啊，不必避嫌，今后与张先生乃是一家人了。 母亲。 儿啊，上前拜见你家哥哥。上前拜见你家哥哥。儿啊，张先生是我们一家的救命恩人，快请你哥哥满饮此杯。 小生量大。儿啊，快与你哥哥拜 谢。小生受过量大。 母亲。张先生。张先生。小生告辞。哦，先生醉了，快回房歇歇去吧。哦，歇歇去吧。 小生不醉，只是骨鲠在喉，不吐不快。 先生，请讲。 昨夜贼寇相逼，夫人若能退贼兵者，以小姐妻子。 老身说过。 当时是谁挺身而上？ 哦，是张先生。 就是小生，夫人理该恪守前言，将小姐许与小生，为何与兄妹相称？ 张先生，小女终身献相国才人，免许下老身内侄郑恒。若他前来，无以为代。啊，好在先生雅量，无权赠我，高尚情怀。郑义嘛，就不在小女身上。 哦，不过，夫人堂堂一品太君，两眼言而有信，更有一言既出，驷马难追之洪量。 张先生救命之恩，没齿不忘。哦，老身愿意倾国相酬啊！ 小生既是高尚情怀，仗义无畏，是奸贼，岂非亵渎？ 哦，红娘，张先生真的醉了，你快扶他回房。哦，歇歇去吧，歇歇去吧，歇歇去吧。 你，放肆，情同众生，你们都听见的呀，听见的呀，那是老夫人廊下怎么说的，怎么说的？不料今朝客串边关，你们都来做个证，做个证啊！ 张先生，你少喝几杯不好吗？ 哦呀，红娘姐，我喝什么酒了？啊。这是啊， 张先生， 见不得别人，瞒不了你。张先生，张先生。 啊呀，红娘姐，小生是无路可走了，啊，不如解下腰中之带，寻个自尽吧。 哎，张先生不可，张先生不可。红娘姐，红娘姐，哎，红娘姐。先生，你又犯傻了，你图个痛快，撇下小姐，她又怎么办呢？ 怎么办？怎么办？ 哎，待我想个法儿，让他们一通心意。 多谢红娘姐姐。 哎呀呀呀，又发酸了。哎，哎，哎呀，小姐，都什么时候了，该起床梳妆了。张简帖分合作。 昔日司马相如，一曲凤求凰，曾以好事传为美谈。我虽没有相如才高，但愿小姐有文君之意哟。有美人兮，见之不妨，一日不见兮，思之似狂。凤飞翩翩兮，四海俱狂，无奈佳人兮，不在东墙。张颜待遇兮，月诉衷肠，何时见许兮，为我彷徨。 这简帖儿，定是他叫红娘带来的。哎呀，张生啊，张生，你的胆儿也太大了。我若不及时回他一信，他定担心这简帖儿的下落。我若是回他一信，不是一腔心事都明明白白地告诉了红娘？红娘，过来。 哎呀，这声息不对呀。 过来呀。 啊。小姐。 这东西是哪里来的？谁敢把这简帖儿来戏弄于我？ 哎呀！ 我告诉老夫人去，剥到你的下半截来。 哎呀，小姐，哎呀，小姐，小姐，小姐命我去见他，他才叫我带来的。小姐不叫我去见他，我敢问他讨来吗？我又不识字，知道他写些什么嘞？好，小姐不要生气，待红娘到老夫人跟前出首去。 红娘，你到老夫人跟前出首哪个啊？ 我出首张生啊。 红娘，罢了，且饶他这一回吧。 哎呀，我要是不出首呀，老夫人知道了，要打我的下半截嘞。 红娘，老夫人怪你事，有我替你说话。哎，不妨事的。 哎呦，小姐，你一会儿要叫老夫人说法的不知轻重了。 哎呀，这都是小姐你把我姐闹糊涂了呀。 红娘。 啊？ 红娘。 啊？ 我还没有问你，你今天去看张生，他怎么样了？ 我不说。 是我叫你说的。 哎呀，小姐呀，那张生音容消瘦，病得不轻呢。 那就给卿哥太医看看他的症候啊。 他说他的病啊，挖土扁锹都不济事呢。 那要怎样？ 他说只有你这个观音菩萨才能救苦解难呢。 啐！ 小姐。 红娘。 啊？ 与我磨墨。 啊，是。 待我写信回了他，往后可不敢这样胡言乱语。 哎，小姐，你这是何苦嘞？哎， 我叫你去看他，这是兄妹之情，别无他意。若有非分之想，定然告诉老夫人。 哎呀，小姐，哎，小姐，你在写些什么呀？哎呀，小姐，你这是何苦嘞？ 红娘，拿去。 我不拿去。 哎呀，你拿去呀！ 哎呀，我不去嘛。 这死丫头，好没分晓。 哎呀，我要是不去呀，哎，又说我为拗他。哎呀，小姐呀，小姐。去吧，去吧，谁叫我是红娘呢？竟怎么样？ 哎呀，还问你，不济事了。 不济事了？ 小姐她恼了。 小生这简帖儿是一道为亲的符咒，定是小娘子你不可用心哦。 啊，是我不肯用心。哎，上有青天，下有地，你这个简帖儿啊，写得好啊。只怪先生命乖蹇，出马仙难过镇阳关。那书签是你的公子，他的书状，我的公案，险些儿害得红娘闭月残。从今后你们相会少见面难，已算是缘隙相逢须尽了，云散雾散聚来生散。哎呀，好了好了，你也不必挖肝掏肺的了。怕老夫人唤我，我要回去了。 哎，红娘子，只有你是我的擎天柱啊，你这一走，我这平儿。 哎呀，我又不是太医，我管不了。 红娘子，话多转世也没有用了。只有你是我的救命神仙 呀。神仙也没有什么好点子了。这是小姐给你的回信，你拿去看吧。张先生。 早知红娘传喜讯，我应该插土山来拜相安。 哎，张先生，这书签上写的什么呀？ 我小姐恼我都是面上怎么写的呀？ 哦，来来来，待我细想想，迎风户半开，隔墙花影动，疑是玉人来。 哎呀，什么意思嘛？快解与我听听。 喏喏喏，待我细想想，小姐要我月上就取，迎风户半开，那西厢的角门儿开着等我呢。隔墙花影动，疑是玉人来嘛。啊，就是小生我来也。 真是这样解？ 小生乃猜诗谜的行家，难道还会猜错吗？ 哎呀呀呀，好个小姐呀，难道你连我红娘都瞒过了？我看你今晚啊，如何瞒我？ 哎，红娘姐，今晚上那角门儿就拜托你了呀。 你们的事啊，我管不了，也不管了。 不管了，不管了。老夫人啊，老夫人，你关了相府之门啊，小姐嘛，替我开着角门呢。待我细想想，你，哎呀呀呀呀呀，红日呀红日，你快些落下，让月儿嘛，啊，早些升起吧，早些升起吧。烧香的时候了，故而早把香盘摆好了。 红娘，啊，你要到哪里去？ 啊，我去看看角门儿，关好了没有？ 关好了吗？ 哎呀，小姐，门外好像有人，我看看去啊。 红娘，红娘。 张先生，张先生。 哎呀，红娘姐，嘘。小姐来了没有？ 我先问你，真是小姐要你前来的？ 小生乃猜诗谜的行家，难道还会猜错吗？ 她在那边等你呢，去吧。 春香一刻值千金呐。 哎，你从角门儿进去，岂不是让她知道是我领你进去的？这件事啊，她不让我知道，我怎能放你进去呢？ 哎呀，红娘姐，你不让我进去，啊，莫非叫我跳墙不成？ 跳墙？我看这粉墙儿啊，不高，你呀，还是跳墙吧。 哎，红娘姐，哎，红娘姐，红娘姐，哦。 哎呀，小姐，门外连个人影子都没有呢，我们啊，还是烧香吧。老夫人，是你将我逼上乌山，逼上乌山。跳吧，如履有余，小生我只此一跳了。 哪一个？ 啊，小姐，是小生我啊。 张生，红娘在这里呢。 红娘姐，我早就见过了。 啊，红娘， 小姐， 红娘。 小姐，小生我不打做事体物子，阴阳线了。 红娘，红娘。 小姐，什么事啊？ 有贼。 啊？有贼？贼在哪里呀？啊？贼在哪里呀？哦，哎呀，小姐不要紧的，原来是个熟贼。 这还有什么生的熟的？ 哎呀，小姐，是张生啊。 小姐。 哎呀，什么张生李生，还不与我带了去？ 啊？带到哪里去呀？ 带到老夫人那里。 哎呀，小姐，带到老夫人那里去，岂不是坏了她的名声？待红娘来替你处置吧。张生，过来。跪下。张生，你既读圣贤之书，别达周公之礼，为什么黑夜闯进花园？是谁叫你进来的？ 这不， 哎呀，你快说，你快讲啊！ 红娘，你还与他多说些什么，还不与我带了去？ 哎呀，小姐，看在红娘面上，就饶了他吧。 是了。先生大恩，早晚必报。如何求之过急，若被老夫人知道，先生难以自安。红娘求情，这次便罢，下次…… 下次小姐如何？ 下次不可。 哎呀，你呀，你呀，真是个银样蜡墙头。我叫你说，你为什么不说？你的嘴巴长到哪里去了？ 你不明白。 张先生。 不明白。 张先生，张先生。哎呀，这风可咋大了呢？哎呀，张先生。出门散散心吗？那好，红娘陪着小姐。 你形影不离，怎讨人欢喜呢？ 哎呀，这都是老夫人吩咐的呀。 老夫人，老夫人管天管地，你小红娘怎信不于我？我怎信于你？ 哎呀，哎呀，小姐，哎呀，小姐，小姐。小姐，张生他病得很重呢。 知道了，不是请太医与他调治了吗？ 哎呀，太医哪能治得好这种病呢？哎呀，小姐，那张生水米不进，只剩下一口气了。红娘，我这里开了一帖药方，你且带去。 哎呀，小姐，你又来了。前番你一帖药方，害得他一病不起，今番又是一帖药方，你这不是要他的命吗？ 红娘，这药方是救命的呀。 哎呀，小姐，你把那张生藏西风，其实是木匠对家是捉弄，害得你于是彷徨又惊恐，害得他一会儿痴迷，一会儿疯。小姐呀，水中也有悬河漾，天上还有黄鹤峰。他不是三妻四妾的偷香手，你不是朝三暮四的女儿红，又何苦残而兔死不见踪？找一个毕生知己，你有何不？为张生何必要放用？你人道他心是神农，与我贴心贴肺的红娘在，怕什么阴山高峰？天。银儿，银儿。哦，烧香去了。红娘，红娘，红娘！红娘，红娘！红娘！ 啊，是老夫人啊！哎呀，老夫人，夜已深了，还没有还寝啊。 你从哪里而来？ 我陪小姐到花园烧香啊。 烧香？你看。 哦，我正要回来取香盘呢。 小姐呢？ 小姐，哦，小姐在花园等我呢。哎呀，老夫人，我马上送去。 什么？还不与我跪下！ 跪下？哎呀，老夫人，好端端的，为什么要跪呀？ 你不跪，我就打死你！ 老夫人，哎呀，老夫人，老夫人休要酸了贵手，红娘去请小姐回来就是。 还不快快叫她回来！ 哦，是。 慢。好你一个刁钻的鬼丫头，待老身自去找她。 哎呀，老夫人，你去不得的。 我为何去不得？ 啊，花园青苔路滑。 好，那你搀扶我一起去。 哎呀，老夫人，哎呀，老夫人，室外风大，要感风湿的。 风湿？哎，又浪风轻。 哎呀，反正啊，你是去不得的。 去不得？哎，我为何去不得？小贱人，你不说，我就打死你！ 去不得，就是去不得嘛。哎呀，哎呀，老夫人，老夫人，哎呀，老夫人，哎呀，老夫人，哎呦，哎呦，老夫人，我说。 讲。 女儿在上楼烧头，早已成了黄昏后。难半分，天造地设鸳鸯配，夫人你何必苦追究？生米已经成熟饭，正好是一斤做八菜。夫人啊，你得放手是且放手，得罢休是且罢休。 天哪，天哪！我堂堂相府竟出了这样的丑事儿。待我把那禽兽告到官府里去。 哎呀，老夫人，你要去告谁？ 自然告那张生。 此事怨不得张生。 也怨我那个不知羞耻的小贱人。 哎呀，也怨不得小姐。 都是你这个死丫头一城之罪。 哎呀呀呀，这都是你们家的事，怎么能怨我红娘呢？ 那倒怨谁嘞？ 这都怨你老夫人。 怎么倒是怨起我来了？好，小贱人，今天你要是说不出个子丑寅卯来，我非打你一个皮开肉绽。 老夫人，你岂止子丑寅卯，还有生死无非，八个不该呢。要是告到官府呀，只怕要治你老夫人的罪呢。 倒是我有了八个不该，哎，还要治罪于我。好，你说，你讲啊。 哎呀，老夫人呐，一不该言儿负心把心一投，再不该知恩不报反作仇，三不该持家不严，你动了楼，四不该相国府邸，你养了家臣，五不该。 哦，够了，够了！这样的丑事儿，要不是你牵线搭桥，哎，难道是我做下的？今天我非打死你不可！ 老夫人，哎呀，老夫人，老夫人，哎呀，老夫人，哎呀，老夫人，张先生。 母亲，母亲，这事儿与红娘无关，你要打就打女儿吧。 你这个小畜生， 母亲， 你以为为娘舍不得打你吗？ 老夫人。 你这个禽兽！错看你读书人，什么人呀？母亲，你就这样虚弱终身，叫女儿如何是好？ 你心中只有张生，哪有为娘？老相公啊，老相公，我还不如早早地随你去了吧。 老夫人，老夫人，母亲，张生。 老夫人高声痛怒气平，珍重归天莫伤身。我三生有幸是灵儿，两心相爱前世情，白马结为君，天助老夫人许婚三重恩。张公将你金口承，寸心未负老夫人。不才张公岂无知，只在人间觅知音。不义张公岂无能，万卷诗书藏胸襟。张公秉性薄功名，无后无荫。范方杨王玉堂金马无双赢。老夫人先做杨宗爱，金印张君才，风草雨马跳龙门，只为莺莺去盼为心。 既然如此，天明之后，即刻启程，进京赶考，得官回来，府门迎你。明月深山，另攀高门。 母亲，老夫人。 红娘，速速整顿行装，我与小姐返回博陵。小姐，老夫人命你登车启程。